হালার হালা এমন একটা শব্দ, আপনার আনন্দ, বেদনা, সুখ, দুঃখ, চিন্তা, চেতনা সবটা খুব সুন্দরভাবে প্রকাশ করা যায়। এই যেমন ধরো আপনার মন খারাপ, কিতা কইবা? হালার হালার মনটা আইজ কিতার লাগি অত খারাপ। আপনার যদি মন ভালা অয়, কিতা কইবা? হালার হালার আইজ খুব ভালা লাগে রে। মাহমুদুল্লাহরে টি20 ওয়ার্ল্ড কাপো নেওয়া অইছে না, আপনে কিতা কইবা? হালার হালার এমন একটা স্কোয়াড করছে, মাহমুদুল্লাহরে টিমো নিল না, হ্যাঁ? ইটা কিতার লাগি? কুনু জিনিসে আপনে খুব বিরক্ত অইছইন, বাইরর দেশো মানষে কিতা কয়? শিট। তা আপনে কিতা কইবা? হালার হালা, আলাদা একটা ভালা লাগে না নি? হালার হালা কইতো ভাই আলাদা একটা মজা লাগে। যে কুনু বিষয় খুব রাগও করে না। ধরো সৌন্দর্য প্রকাশ করতেও কিন্তু হালার হালা কওয়া যায়। যেমন একটা ফুয়া খুব সুন্দর এক হুন্ডার চালাই লইয়া যার, কিন্তু হালার হালা রে হুন্ডার রে। কুনুগুর খুব সুন্দর বউ, হালার হালা তারে দেখলে কিরম লাগে, কিন্তু বউ আইছে রে, হালার হালা বউ আইছে রে। ওই দেখো হালার হালা জিনিসটা আইছে। আনন্দ প্রকাশ করার সময় কিন্তু হালার হালা আয়। হালার হালার পড়ি দিনা রে ভাই, কিন্তু রেজাল্ট আছে। মানে প্রত্যেকটা জিনিস আপনে চাইলেও হালার হালা জিনিসটা ইউজ করতা পারবেন, এবং আমরা সবে কিন্তু ইউজ করি। উপশহরে পানি বুলাইলা মেঘ দিলে, অখন কিতা কইবা? হালার হালার তারার এক কপাল রে ভাই, পানি দিলেও তারারে বুলাইলা। ভালা লাগে না নি ব্যাপারটা? আলাদা একটা ভালা লাগে। হালার হালা আমি কই কুনু গালি নায় ভাই, ইটা একটা অনুভূতি। আপনার যে কুনু সিচুয়েশনে, যে কুনু বিষয়ে আপনে ই জিনিসটা প্রকাশ করতা পারবেন। অনেকর বাপে তো কইন হালার ফুয়া, আলাদা একটা ভালা লাগে। তবে শেষ করার আগে একটা কথা কই ভাই, কথা আছে, বন্দুকর গুলি আর মুখর গালি একবার দিলে আর ফিরত নেওয়া যায় না। সুতরাং আমরা কেউরে যদি গালিগালাজ করি, ই অভ্যাসটা কমাই লিতে অইবো। কারণ গালি এমন একটা জিনিস, মানষরে অনেক কষ্ট দেয়।